สวัสดีค่ะ มาเด้อ มากินข้าวเช้า ตำบักหุ่ง ตำมาตาไทยหัวตาสิได้กินนี่ล่ะ ตำบักหุ่งกับปลาหมึกทอด ปลาหมึกแห้ง ปลาดาว ปลาขี้โกบ้านเฮา ค้าแต่ยากลูก ตำบักหุ่ง เฮ้ย หมดเหรอ เบลผัก ผักบุ้ง ผักบุ้ง 4 โมง กินข้าวเช้า เป็นไงอ่ะ พากันไปกินข้าวกับหยัง หิวข้าว บ่ได้กินข้าวสองมื้อ กินมื้อก่อน กินสุกี้ไปถ้วยหนึ่ง เผ็ดหน่อยๆ เนาะ ยังมื้อยังเว็น กินส่ำนั้น มื้อวาน มาม่า เส้นหมี่ ถ้วยเดียวคือกัน ยังมื้อยังเว็นส่ำนั้น กาแฟแก้วหนึ่ง กินข้าว มื้อวานต่อยอัน พ่อเขาซื้อหยัง เบอร์เกอร์มาให้ลูก ได้ดูดน้ำโค้กไปจืดหนึ่ง พอมีแฮงท้อง ที่จริงโค้กในตู้เย็นก็มี พ่อเขาซื้อมาไว้ แต่บ่กิน ห้ามใจเจ้าของเอาเนาะ น้ำอยากจังเพิ่น อยากคักๆ พอดูดมีแฮงท้อง พอเลยค่ะ ตำหน่อยๆ บ่หมดเลย กินคนเดียว เด็กน้อยกินหมดแล้ว เขาพากันกินสี่เที่ยว อาหารเช้า ก็ว่าสิป้อนหมูอันเพิ่นอีกอยู่จ้ะ ปลาหมึกแห้ง เนื้อของฮ้อนๆ แซ่บ ตั้งคลิปคราวเดียว 5 นาทีแล้ว เร็วคัก หมูนมสดเฮ็ดเอง แต่ว่า เสียบไม้ยาวเนาะ บ่เสียบไม้เปรย์ๆ มันเป็นแท่งเป็นแท่ง เอามันแกมเสียบใส่พร้อม งามคือแต่บ่ได้กิน จักหน่อย ฮ้อนกว่านี้จักหน่อยสิเฮ็ดแคบหมู เอามันตากแห้งนะคะ บ่อบออก ตากแห้งมันแห้งๆ มาห่อแซ่บ กรอบ อะไรคะ กับส้มผักที่เธอหาที่นั่นกัน What you want? น่ะ หนูจะเอาอะไร หอม กลิ่นหอม ส่วนกับลาบ บ่ได้กินลาบเป็ดโดน สิซื้อเป็ดมาลาบอยู่ แซ่บ ผักบุ้ง อันนี้หั่นใหม่ๆ เนาะ บ้านๆ มั่วถือแล้วค่ะ เนื้อย่าง ผักมันเหลือหลาย เขาเลยเอากลับมาไว้บ้าน กินอยู่สี่คน ลงมักเนาะว่ามัน ร้านมัน หมูกระทะบุฟเฟ่ต์อะ น่ะ กินบ่ได้หลาย สิอิ่มแล้วเหรอ บ้านเฮาฮ้อนคักบ่น้อ เมืองไทย ออสเตรเลีย เย็นจ่อยๆ อยู่ เพราะว่าอากาศเริ่ม อุณหภูมิเริ่มลด เริ่มขึ้นแล้วค่ะ เริ่มสิฮ้อน บ่ฮ้อนดอก อากาศเริ่มดี วันที่ 22 อาทิตย์หน้านี่ อาทิตย์หน้าบ่ อาทิตย์หน้าเด็กน้อยก็ปิดเทอม ปิดเทอม 2 อาทิตย์ ก็สิเข้าช่วงซัมเมอร์ ซัมเมอร์เนี่ย อากาศฮ้อน อยู่พี้อากาศฮ้อนเด้อค่ะ อยู่ประเทศเขาฮ้อน ใจสิขาด ฮ้อน เหงื่อบ่ออก น้ำตามรูขุมขน ฮ้อนแฮง ฮ้อนใจสิขาด ฮ้อนก็บ่อยากออกไปไส หนาวก็บ่อยากออกไปไส หนาวก็หนาวเกิน ฮ้อนก็ฮ้อนเกิน บัดบ้านเนี่ย บ้านเฮาฮ้อนยังได้เช็ดเหงื่อ เหงื่อออกตามผิวหนังเฮา มันบ่มีหม่องระบาย มันฮ้อนอยู่นี่บ่ออก บ่ออก มีหม่องระบาย อิ่มแล้ว 10 กว่านาทีล่ะ เนี่ย อิหยังก็เขาเอิ้น กล้องเขาหน่อยค่ะแม่ แม่นๆ นี่เด้อค่ะ หิวข้าวคัก ก็สิฆ่าฮอดคนตาย แต่ก็ต้องมีสติเนาะ พี่สาวโทรไป เล่นนำพี่สาวเมื่อวาน เห็ดอยู่บ้านคนไปเก็บ กำลังออก มันเอา ฝนตกแล้วมันเอา ฝนออก โอ้ย ฝนออกมา เห็ดออก ไปเทิงแท้ก็บ่อยากหรอกค่ะ เต็มหน้าร้านทองอยู่ เฮ้ย จ้ะ เฮาไปเก็บมา ข้อยตื่นเต้น เก็บมาอยาก ไปตลาด สำหรับปีเห็ด บ่คิดอยากจะกินเลย คันอยู่พี้น่ะสะออนหลาย ไปน่ะ กูสิซื้อกินนะ เขาเรียกว่าไง ความสลอ สลอของคน เขาเรียกว่ากิเลส จักสิว่าจั่งใดเนาะ อิ่ม เว้าพื้นเจ้าของนะ บ่ได้เว้าพื้นคนอื่น อิ่มแล้วค่ะ 12 กว่าที่ทำ ไว้พ้อกันคลิปหน้าเนาะค่ะเนาะ ปลาดาวนี่ซื้อมาจากไทย มาจากบ้านเฮา กับปลาหมึกกับปลานี่ ปลาขี้โค แซ่บดี เอาแบบจืด กินเล่นก็แซ่บ พ้อกันคลิปหน้าเนาะค่ะเนาะ อยู่ดีมีแฮงทุกคนเด้อค่ะ สวัสดีค่ะ